เนาะ เอิ้นว่าอากาศสัปปายะนั่นแหละ สถานที่สบาย ธรรมชาติที่บ่ฮ้อนบ่หนาวเกินไป อันนี้แหละเพิ่นว่ากลางๆ การภาวนาก็ พุทธเจ้าก็ให้สถานที่สัปปายะนะ สถานที่สัปปายะ เสนาสนะสัปปายะ เนี่ย บุคคละสัปปายะ ธรรมะสัปปายะ อาหาระสัปปายะ สถานที่สบาย หา มีแนวอยู่แนวกินเป็นที่สบาย ว่าอาหาระสัปปายะนะ หรือว่าบ่ดี ดีก็พอดีหั้นนะ เพราะว่าสบาย เหมาะพอดีหมดหั้นละ แต่สำคัญคือจิตใจที่มันสบายหั้นละ เข้าใจธรรมชาติเขา มันต้องมีปัญญา คือว่าหั้นละ บุคคล กัลยาณมิตรนะ บุคคละ เพิ่นว่าบุคคลเป็นที่สบายเด้ สังเกตเบิ่งว่าเฮาไปอยู่กับบุคคลที่บ่เป็นที่สบาย ก็คือมีกิเลสหลายหั้นละเนาะ ความโลภ ความโกรธ ความหลงหลาย ไปอยู่กับคนฮ้ายเก่งๆ ผู้ใดสิจะอยู่แม่นบ่ ตั้งแต่หมามันเห็นหน้าบางคนมันก็ โอ้ย อีนายนี่ฮ้ายเก่ง กูบ่เข้าใกล้ดอก นี่เด้ มันก็ฮู้เด้ว่าบ่สบาย บ่สบายใจ เห็นยายนี่แล้วหลบ ลาวฮ้ายเก่ง อันนี้ หมามันก็ยังรู้จัก เนี่ย บุคคลคือกันแหละ แม่นบ่ บุคคลสัปปายะ พุทธเจ้าเพิ่นหมายถึงบุคคลเป็นที่สบาย มีความเข้าใจในธรรมนั่นละ ความสบายในธรรม มีความเมตตา มีความเอื้อเฟื้อ เห็นอกเห็นใจกัน แต่สำคัญคือต้องมีธรรมะ นะ ธรรมะสัปปายะ สถานที่ก็สัปปายะมันก็หลายอยู่ คู่มื้อนี้ คือครูบาอาจารย์เพิ่นสร้างวัดไว้ให้นี่ โอ้ หลายหม่อง มันสงบ เห็นบ่ ในป่า ในเขา ในดง สบาย เงียบสงบ เพิ่นว่า บางคนว่า เออ ไปหาหม่องสบายสบาย สถานที่สบาย มันก็แม่นอยู่ข้างนอกนะ ข้างนอกมันสงบเนี่ย แต่ข้างในมันสงบบ่ล่ะ จิตใจวุ่นวายบ่ ข้างนอกมันบ่วุ่นวายอยู่ ในป่าในเขา มันบ่มีสื่อกระตุ้นให้คิดปรุงแต่งหลาย ใจมันก็ว่าสงบ มันบ่คิดหลายแม่นบ่ นี่มันก็คือเก่าหั่นล่ะ มันแค่อาศัยสิ่งกระทบเบี่ยงเบนอารมณ์เจ้าของซื่อ มันก็เสพว่าสถานที่สงบ มันก็ว่าสงบ แต่จริงแล้วมันยึดในความสงบ ยึดในสถานที่สัปปายะ เดี๋ยวนี้กูบ่ได้พัฒนาให้เห็นกิเลสในจิตที่มันยังปรุงแต่งอะนะ เสพอยู่ในความสงบ อันนี้ก็วุ่นวายคือกันเด้ วุ่นวายในความสงบนะ มันก็เป็นคำเว้าที่บางเทื่อมันก็ยากอยู่เนาะ ที่จะว่าเรียนรู้ธรรมะที่ระดับสูงขึ้นไปนะ เพราะว่าคำเว้ามันเป็นแบบเอามาเว้ากลับไปกลับมานะ คือเฮามาศึกษาความสงบเพื่อที่บ่ให้เฮายึดในความสงบ แต่เฮาก็ต้องอยู่ในสถานที่ที่สงบ สถานที่ที่สบาย เนี่ย แต่ว่าเมื่อมีความรู้สึกว่าสบาย แต่ต้องเรียนรู้ว่าบ่มีเฮาสบายนะ เนี่ย มันเป็นสิ่งที่คือธรรมชาติที่พระพุทธเจ้าเห็น คือความว่างอะนะ ความบ่มีตัวตน ถึงแม้ว่าเฮาสิอยู่ในสถานที่วุ่นวายหรือสงบก็ตามอะนะ มันก็คือธรรมชาติที่เขาเป็นแบบนั้นนะ จิตต่างหากแหละที่มันปรุงแต่งไปเสพไปยึดนะ เกิดการหลง เออ สบาย เออ ต้องหาที่สบาย พุทธเจ้าว่า เพื่อหาที่สุขกันละแม่นบ่ เอาคิดไปนั่นได้เนาะ ที่สบายที่สุข ในที่จริงเพิ่นก็หาแบบมาเป็นสื่อกระตุ้นให้เฮาได้เกิดการศึกษาหั่นล่ะ แม้ว่าเฮาบ่เข้าใจธรรมะ แม้เฮาสิไปอยู่ในสถานที่สงบ มันก็บ่ได้มีการพัฒนาจิตให้เกิดความฉลาด อาศัยอุบายนะ บ่เปลี่ยน คือมาอยู่วัดนี่บ่ฮู้จักธรรมะ มันสิรอดบ่ แม่นบ่ หลวงพ่อเพิ่นก็ย้ำอยู่ เป็นพระเป็นชีสิรอดบ่ กิเลสมันไหวหน้าอยู่บ่ ผ้าเหลืองน่ะ มาใส่ผ้าเหลืองเจ้าว่าเจ้าบ่โกรธบ่ ใส่ผ้าขาวเจ้าว่าเจ้าบ่โกรธบ่ เจ้าบ่โลภบ่หลงบ่ นะ มันไม่ได้มีเกี่ยวได้ ผ้าเหลืองผ้าขาว มันเกี่ยวกับการเรียนรู้ธรรมะสัปปายะ ธรรมะเป็นที่สบาย เป็นที่ฟังแล้วให้เกิดการเห็นกิเลสในใจตัวเองเนี่ย เนี่ย สำคัญเลยเรื่องธรรมะ ส สถานที่สบายอยู่ โอ้ย อยู่ป่าอยู่เขาวิวงาม โอ้ย ได้อยู่กุฏิหรู โอ้ กูมีบุญหลาย อันนี้มันก็เป็นความโง่หลงอีก เห็นบ่ ธรรมะบ่ได้แม่นว่าสิอยู่หม่องสบาย อยู่สุขสบายแล้วว่านี่ล่ะภาวนาได้ ภาวนาเก่ง เห็นผีเห็นเทวดาแล้วว่าภาวนาได้ มันละได้แนวใด มันยังมีกู กูได้อยู่ กูเห็นอยู่ ภาวนาได้บ่มีกูเห็น บ่มีกูได้หยัง เผชิญผีเทวดาก็บ่มีกูเห็นหยัง อยู่ในกุฏิหรูหราก็บ่มีกูอยู่ เนี่ย นี่คือจิตของผู้รู้ตื่นแจ้งโลก ผู้รู้แจ้งโลก อันนี้ยังโง่ ยังเป็นผู้โง่อยู่ ยังหลงอยู่ ยึดอยู่ ยังมีผู้เห็น ยังมีผู้ได้อยู่ ยังมีผู้เสียอยู่ ยังเปรียบเทียบบุญหลายบุญน้อยอยู่ นี่แหละเพิ่นว่าผู้ภาวนาอยู่เหนือบุญ เหนือเหตุเหนือผล เหนือความมีตัวตนกับสิ่งปรากฏ มันเลยบ่มีตัวตนมาสุขมาทุกข์กับหยัง นี่เฮายังเสพ ยังหลง ยังเพลินอยู่ เนี่ย มันบ่เข้าใจการภาวนานี่แหละ เห็นบ่ มันเข้าใจแล้ว โอ้ย อยู่ไสก็ภาวนาได้หมดแหละ มันบ่ได้เกี่ยวว่าชุดเหลืองชุดขาว พิธีกรรม สวดมนต์อ้อนวอนอีหยัง อย่างนี้แหละมันยังมีกิเลส ยังบ่เข้าใจธรรมะ เฮาก็ต้องฟังธรรมดุๆ ฟังให้เข้าใจ มันสิได้ภาวนาเป็น คือครูบาอาจารย์เพิ่นผ่านมา เพิ่นภาวนาเป็น เพิ่นก็เลย โอ้ นั่งเฮ็ดหยังก็ มันเป็นธรรมอยู่แล้ว สิไปจัดการหยัง เห็นบ่ มันเป็นธรรมชาติของสิ่งปรากฏอยู่แล้ว ใจมันดิ้นรนที่สิใจจัดการนั้นจัดการนี้ ใจมันจะได้ ยังมีตัวกูมาเฮ็ดหยัง เห็นบ่ ยังมีเฮาขึ้นมา มาเอาหยัง เฮานี่แหละคือตัวร้าย ตัวกิเลส คือศัตรู คือความคิดที่ว่ามีกูนี่แหละคือศัตรู เนี่ย จั่งว่าเพิ่นว่าให้เอาตัวกูออก เอาความโง่ออกนั่นแหละ เอาความเป็นเฮาออก นั่นแหละคือถอนอุปาทานขันธ์ ตามคำสอนพุทธเจ้า เพิ่นก็ว่าถอนอุปาทานขันธ์ ก็ถอนความยึดมั่นว่าตัวเราของเรา กายเราใจเราไม่ใช่เรา เนี่ยก็ถอนเนี่ย ถอนก็คือว่าพิจารณาว่ามันบ่แม่นเฮาอีหลีบ่ การศึกษาก็มามีสติ มาเจริญสติ ไปตามมรรคหั่นเด้ ควรเจริญให้มาก มรรคนะ ควรเจริญให้มาก นิโรธควรทำให้แจ้ง เนี่ย สมุทัยควรละ เห็นบ่ ตามคำสอนบัญญัติก็งงเด้ สมุทัยแม่นหยัง ผู้เฒ่าผู้แก่มีเหลือง ทุกข์ควรกำหนดรู้ อันนี้ รู้ว่าทุกข์มันเป็นธรรมดา ลงว่าทุกข์มาไทย มันเกิดจากกิเลสตัณหาตัวตนก็ละแหละ แต่ต้องใช้ปัญญาอะไรมันบ่ ใช้ความเข้าใจละ นั่นแหละจึงว่าเจริญมรรค เจริญสติ สมาธิ ปัญญา มีการพิจารณาให้มันเกิดปัญญาตามความเป็นจริง มันก็ละได้แหละ มันบ่เข้าใจมันสิละหยัง มันก็ว่ากูสุข กูทุกข์ไปเรื่อยๆ อยู่ในนี้ละ กูสบายว่า พระเจ้าสอนให้หาที่สบาย ไปอยู่หม่องสบาย ดี ไว้วัดนี้ดี สงบดี เนี่ย ดีมันดีหม่องใดล่ะ มีการยึดดีก็บ่ดีอีก มีคำเว้าหลวงปู่มั่นคำหนึ่งว่า ดีใดไม่มีโทษ ดีนั้นดีเลิศ เฮาจำได้ตอนอยู่ถ้ำขาม อยู่ถ้ำขาม ไปดนแล้ว แต่บ่เข้าใจดอก อ่านแล้วก็บ่เข้าใจ ดีใดไม่มีโทษ ดีนั้นดีเลิศ มันดีแนวใด ดีมันก็ต้องมีคุณตั๊วเนาะ เฮ็ดดีแล้วก็ต้องมีความสุข มันจั่งสิว่าดี มันดีมันยังมีโทษอยู่บ่ มันดีมันยังมีโทษอยู่ ดีไม่มีโทษ ดีแบบใดล่ะ โอ้ ดีบ่ยึดดีเฮ้ยเนาะ คือทำบุญบ่เอาบุญ ทำดีบ่เอาดีในนี้ละ มันก็บ่ให้โทษแหละ เฮ็ดดีกับผู้นั้นผู้นี้ อันนี้ยังหวังความดีให้เขาตอบแทน อันนี้มันให้โทษ แม่นอยู่บ่ เฮ็ดดีกับผัว เฮ็ดให้ผัวดีขึ้น เฮ็ดดีกับลูก สู่รู้จักบุญคุณพ่อแม่ อันนี้มันให้คุณ มันให้โทษ ครูบาอาจารย์สอนลูกศิษย์ ลูกศิษย์บ่เฮ็ดตาม หวังเฮือเรียนเก่ง หวังเฮือดับทุกข์ได้เนี่ย บ่เฮ็ดตามกู อันนี้ให้โทษอีก เฮ็ดดีไปก็ได้ กูบ่สอนซะบ่ ว่าอีหล่ะเนาะ แม่นบ่ บ่แม่น อันเฮ็ดดี บ่ดี ดีบ่ให้โทษก็คือดี พัฒนาดีไปแหละ แต่ว่าบ่ยึดดีนั่นแหละ นั่นล่ะ ดีเลิศ นี่แหละนิพพานน่ะ อันนี้เฮาเฮ็ดดีก็เพื่อเฮาก็จะหวังตอบแทน เห็นบ่ บ่ฮู้จักบุญคุณ น้อยอกน้อยใจลูกหลาน เฮาซาเล้งเขามา เขาก็คือบ่ส่งเงินมาให้กูแน่ เลี้ยงดูกูแน่ ว่าเนี่ย ทวงบุญคุณ ทำความดีแล้ว ทำปฏิบัติธรรม บ่มีการทวงบุญคุณผู้ใด มีแต่ฮู้ มีแต่รู้แจ้งขณะว่าอิหยังเป็นสิ่งดี เฮ็ดไป เฮ็ดไป เฮ็ดแล้วก็ถิ่ม เฮ็ดแล้วก็สละ ละวาง นั่นล่ะ สละให้มันจริง ถิ่มให้มันจริง พระพุทธเจ้าสอน เจ็บแล้วบ่จำ เฮา คนเฮา เจ็บบ่จำ สละบ่จริง ทิ้งบ่ขาด ทุกข์อยู่ก็ยังบ่ฮู้เจ็บ มีทุกข์มันเฮ็ดให้เฮาเจ็บ ความยึดเฮ็ดให้เฮาเจ็บ แม่นบ่ เฮ็ดให้เฮาเสียน้ำตา ก็ยังบ่ฮู้ว่ามันทุกข์ มันเจ็บ บ่จำ บ่จื่อนะ บ่ฮู้จักจื่อ ผู้นั้นผู้นี้เฮ็ดให้ทุกข์ไป มันบ่เข้าใจอะนะว่า ที่จริงเขาบ่ได้เฮ็ดให้เฮาทุกข์ เฮายึดเขา เฮาหลงเขา โง่ด้วยตัวเจ้าของเอง อกหักในนี้แล้วเห็นบ่ ฮักเขาหลาย เขาไปมีผู้บ่าวใหม่ มีผู้สาวใหม่ โอ้ย เนาะ ทุกข์หลาย ผูกคอตายบ่ จั่งพ้นทุกข์ ขึ้นไป แฮ่งโง่เติม โง่แฮ่งยึดว่าตัวเขาเนี่ย เฮ็ดแนวนั้นแนวนี้แล้ว คิดว่าเขาสิคือเหยื่อนะ คือเหยื่อ ถ้าได้เขา ได้แต่งงานกับเขา เขาสิเฮ็ดให้เฮามีความสุข ทั้งที่เขาก็หาเหยื่อคือกัน เขาก็หาเหยื่อว่า โอ้ คนนั้นดีกว่า ผู้บ่าวคนนั้นดีกว่า เหยื่อผู้นี้ดีกว่า กูเอาผู้นี้ กูมีตัวเลือกหลาย กูเอาผู้นี้ เอาคนรวย เอาคนหล่อ รวยพร้อม หล่อพร้อม สิเอาหยัง ขี้ทุกข์ ขี้ยา ขี้ยา ขี้เหล้า แม่นบ่ ตัวเลือก มีเหยื่อ แต่ละคนก็หาเหยื่อที่เฮ็ดให้เจ้าของได้ดังใจ คือสมปรารถนา โดยกิเลสตัณหาในใจ นี่แหละคือความหลงของสัตว์โลก อิหยังดีๆ อันนั้นแหละ เขาว่าจั่งว่าดี แต่ว่าดีของคนคือดีให้โทษนั่นแหละ จั่งว่าเฮามาพิจารณาเบิ่งดีๆ คำเว้าครูบาอาจารย์ เมื่อบ่ฮู้จักมันก็บ่เข้าใจถึงปริศนาธรรมที่ลึกซึ้งหั้นนะ เพิ่นสอนให้เฮาบ่ยึดดี เฮ็ดดีไป ทำความดีไป มันก็มันเป็นการภาวนาปฏิบัติธรรมละกิเลสตัวนี่ นิพพานตัวนี่ แต่คนน้อยคนที่สนใจเรื่องนิพพาน สนใจเรื่องปฏิบัติธรรม ถ้าว่าศรัทธาจริงๆ แล้ว โอ้ย นี่แหละปฏิบัติธรรมอิหยังสิประเสริฐเลิศเลอที่สุดในการประพฤติปฏิบัติธรรม ชีวิตมันสิมีหยัง อยู่วัดสบายแท้แม่นบ่ อาหารการกินก็ โอ้ย บ่อึดบ่อยาก ญาติโยมศรัทธาทำบุญทำทานมา กุฏิก็ว่างหลายแท้พุ้นน่ะ บ่มีไผจะมาอยู่ ว่ามันทุกข์บ่ หยังว่า อยู่บ้านไปทำมาหากิน จักเช้าจักแลง เลี้ยงลูกเลี้ยงหลาน จ่มให้ผัวจ่มให้ลูก บ่ได้ดังใจก็ฮ้ายเดียว ตาสั่วเสียเดียว เนี่ย มีแต่ทุกข์ มีแต่อันนั้น เนี่ย มันกิเลสมันบีบคั้น ดิ้นรน มันจิตดิ้นรน มันบ่เห็นโทษของกิเลส มันก็เลยบ่มีการฝึกฝนจิตใจที่จะละ มันบ่มีศรัทธา ถึงแม้มีศรัทธา มันก็เอาบ่อยู่ เห็นบ่ กิเลสมันหลอก มาอยู่วัด กิเลสก็ว่า โอ้ย ทุกข์หลาย ไปบวชก็มีได้ หลอกมาบวช ว่าดี สักพักหนึ่งอยู่ดี กินดีแน่ก็ โอ้ สึกไปบ่ ไปเฮ็ดอันนั้น ไปเฮ็ดอันนี้ หลอกเอาไป หลอกให้สึก อยู่ในโลกเอ๊ะ ปรุงแต่งไปเรื่อยๆ บ่มีสติในการควบคุมใจเจ้าของ บ่เห็นโทษของอิหยัง เห็นบ่ ว่าอิหยังให้โทษเฮาก็ละ ให้มันเด็ดขาดเนี่ย ความโสน่ะ นี่แหละ มันยังว่าเฮาบ่เห็นโทษ เจ้าของเฮ็ด เจ้าของก็ได้รับ เห็นเนาะ เฮ็ดโสเจ้าของก็ได้รับ คือความทุกข์ กรรมหั่นล่ะ บาปกรรมหั่นล่ะ ผู้ใดสิไปรับแทนเจ้าของ เฮ็ดบุญเจ้าของก็ได้บุญ นั้นทำบุญก็ทำไป บางคนเห็นบ่ เขามีศรัทธาทำบุญคู่มื้อคู่มื้อ ทำบุญน้อยบุญหลายก็เรื่องของเขาเห็นเนาะ มีอันเฮาไปจัดการก็ได้ โอ้ย ยายนี่คือทำบุญมาหลาย ใส่บาตรหลายแท้ เอามาหยังหลายแท้ พระกินบ่หมด เอ้า มันเรื่องของเขาอะนะ เขาทำบุญ เขาศรัทธาดีแล้ว มันเรื่องของเฮา คือเฮานี่มาบริหารว่า ได้มาแล้วเนี่ย จัดการแนวใดกับอาหารหลาย เงินหลายเนี่ย มันบ่แม่นเรื่องของที่ไปบอกเขาว่า อย่าใส่บาตรหลาย อย่าทำบุญหลายๆ มันบ่แม่นเนี่ย เขาศรัทธา เขาอยากให้หลาย อยากให้ครูบาอาจารย์กินอิ่มๆ แม่ชีกินหลายๆ เด้อ เด้ เฮามาบริหารแหละ มันหลาย ไปแจกเพิ่นได้เนาะ นี่ก็ดีตั๊ว มันละไปหาไปแก้ที่เขา แก้ที่ตัวเจ้าของตั๊ว ได้มาแล้วแก้ปัญหาแนวใด เจ้าของ ได้เงินมา ได้อาหารการกินมาหลายๆ โอ้ มันหลายโพดก็อย่าเฮ็ดหลายแหละกับข้าว มันหลายก็ไปแบ่งกันไปแหละ มันเหลือก็จัดการแหละ ดีตัวได้แจกได้จ่าย ก็เกิดใจที่เป็นบุญ หมูแจกหมาแจกปลาไปแหละ แจกคนไปแหละ แม่นเป็นทุกข์ ย้อนเขาเจ้าทำบุญหลาย มันมีแต่แม่นพุทธเจ้า มีแต่แม่นห้ามใส่บาตรเด้อ มีแม่นพระบิณฑบาต โอ้ย อย่ามาใส่บาตรอาตมา พอแล้ว โยมเขาสิใส่ ไปเหมือนกับว่าไปห้ามเขาบ่ให้เฮ็ดบุญนะ เอ้า เขาจะทำบุญก็ดีแล้ว เขาก็ใจเขาก็เป็นสุขนะ แทนที่จะเบาะคนที่บ่ทำบุญนั่น ทำบุญเขาจะเฮ็ดบุญอยู่แล้ว ก็สาธุนำเขาไปแหละนะ พิจารณาให้มันเป็น เอามาแก้ไขใจเฮาเนี่ย เรื่องเบิ่งใจเจ้าของ อันไหนมันถูก อันไหนมันผิด มันว่า โอ้ย คนเฮ็ดบุญหลายไปว่า ไปทุกข์นำเขาอีก ของเขามันหลายโพดก็ทุกข์อีก คือสิกินหยังนอ คือหลายแท้นอ ทุกข์ เพราะว่าบ่มีก็ทุกข์ได้บัดนี้แม่นบ่ บ่มีเพิ่มมาใส่บาตร บ่มีเพิ่มมาทำบุญก็ทุกข์ได้บัดนี้ เนี่ย อันนี้โง่อยู่ บริหารสิ่งที่มีบ่เป็น บ่แก้ไขให้มันด้วยความฉลาด ดังนั้นได้หยังมา ได้น้อยได้หลาย บริหารให้มันเป็นธรรมพอดีหมดล่ะ ดังว่านี่แหละ ใจเจ้าของเป็นสิ่งสำคัญ ใจที่บ่มีธรรม มันก็คิดแต่ว่าผู้นั้นผู้นี้เฮ็ดให้เจ้าของเป็นทุกข์ นี่แหละจังว่าเขาเฮ็ดดีนำเกินไปก็ดีเกินไปก็มี เพราะว่ามันยังมีดีเกินไปได้เนาะ คน มันสิเกินไปแนวใด มันดี มันก็พอดีของเขา เขาเฮ็ดแนวนั้น เขาศรัทธาแนวนั้น เนี่ย ต้องมองให้มันเป็น มีความฉลาดเนี่ย เทศน์ฟังธรรม รู้จักคิด ส่งเสริมกันตัว ทำบุญทำทาน ชวนกันเฮ็ด แม่นละห้ามเฮ็ดอันนั้น ห้ามเฮ็ดอันนี้ อย่าไปจัดการผู้นั้น จัดการผู้นี้ บ่แม่น เขามาวัด เฮาก็บ่ ข้อวัตรปฏิบัติไป บ่แม่นบังคับเดียว จัดการเดียว เมื่อจะเฮ็ดก็เฮ็ด บ่จะเฮ็ดก็บ่ต้องเฮ็ดการงาน วัตรปฏิบัติ นี่แม่นบังคับกันได้ เรื่องธรรมะเนี่ย แต่ว่าสำคัญคือว่าการฟังธรรมนี่แหละ คือจะได้เข้ามาวัดก็เนี่ย ครูบาอาจารย์เพิ่นก็เน้นตรงนี้แหละว่า ควรที่มีการเทศนาธรรม เว้าธรรมะให้โยมเข้าใจ เกี่ยวกับทุกข์นี่แหละสำคัญที่สุด ชีวิตคนที่เกิดมา อันนี้บ่พ้นทุกข์ ศาสนาเป็นที่รองรับ ที่จะให้ข้อมูลนะ เพื่อให้การศึกษาเกี่ยวกับชีวิตที่เกิดมา เป็นพ่อเป็นแม่ เป็นลูกเป็นหลาน ว่าเป็นหยังละ พอที่จะมาดับซื่อได้ มาเข้ามาวัด แล้วก็โอกาสได้เข้ามาวัด มาบวช มาฟังธรรมกัน ตั้งใจฟังศึกษาให้เข้าใจนั่นแหละ มันจึงสิเกิดประโยชน์กับเจ้าของ สิเห็นคุณค่า เห็นชีวิตเจ้าของนั่นล่ะ ที่มีบุญหลาย ตัวเฮานี่ยังได้เกิดมาแล้วได้มาฟังธรรม ได้ฮู้ชีวิต ที่มันเห็นผิดว่าสุขคือการได้เสพกาม ได้หลง ได้อีหยังที่ได้ดังใจ มันมีความสุขอีหลีอยู่บ่ เห็นบ่ อันนี้มันเฮ็ดให้เฮาคิดได้ เห็นบ่ ถึงสิ่งที่ผ่านมาแล้วว่าเฮาว่าสุขกับอันนั้น ทุกข์กับอันนี้ หรือว่าทุกข์ก็ตาม ไม่ทุกข์กับอันนั้น ทุกข์กับอันนี้ มันเป็นแค่สิ่งที่เกิดดับไป เป็นความโง่ของจิตที่ปรุงแต่งไปเสพ เป็นความบ่เข้าใจในกิเลสตัณหาในใจ บ่ฮู้จักความเป็นอนัตตา คือบ่แม่นตัวตน มาพิจารณาตามคำสอนพุทธเจ้าแล้ว มันหลงอีหลี เวทนาบ่แม่นเฮา สุขทุกข์บ่แม่นเฮา มันแม่นอีหลี เห็นบ่ แต่มันก็ต้องฝึกนั่นแหละ เห็นบ่ มันบ่ยอมกิเลสเนี่ย มันสิทำงานของเขาอยู่แล้วกิเลส เพราะเฮาบ่น้อมมาทางธรรม บ่ประพฤติปฏิบัติ มันก็มีทุกข์มีสุขไปเสพไป แต่เมื่อเฮามีความเข้าใจในธรรม เกิดธรรมาภิสมัย คือเพิ่นว่าล่ะ ใจมันก็สิน้อมมาทาง มันก็สิเห็นกิเลสเนี่ย เกิดความเข้าใจในธรรม โอ้ สุขอื่นยิ่งกว่าความสงบไม่มี เห็นบ่ นัตถิสันติปรังสุขขัง แม่นอีหลี พุทธเจ้าสอน นี่สุขกับอันนั้นกับอันนี้มันเป็นสุขของการเสพกาม สุขทางธรรมแล้วสุขเกิดจากความสงบ โดยเฉพาะสงบจากกิเลสในใจเนี่ย เห็นบ่ เนี่ยความสงบเนี่ยแหละคือความสุข จิตใจมันสงบนี่แหละ อย่าไปเสพหยัง กินข้าวแซ่บ เบิ่งหนัง ฟังเพลง มีความสุข แม่นบ่ คนเฮา ว่าสุขแนวนั้น มันบ่แม่น ความเพลิดเพลินไป ความทุกข์ มันบ่แม่นความสุขเนาะ มันดิ้นรน มันต้องไปนั่งเบิ่งหมอลำ จนซอดแจ้ง เบิ่งเห็นบ่ สมัยก่อน ฮอบซาดฮอบเซไป เขาลำม่วนก็ม่วน ฟ้อลุกฟ้อนนำเขา แสดงบทเศร้าโศกก็ไห้นำเขา เห็นบ่ นี่มันเปลี่ยนได้นะ เห็นบ่ ว่าความสุขเพิ่นยอมอดหลับอดนอน ฟังหมอลำ ฟังเพลง เพิ่นว่ามีความสุขหลาย โอ้ย สุขอื่นยิ่งกว่าความสงบไม่มี พระพุทธเจ้าเพิ่นว่า นี่แหละ ให้เฮาเข้าใจ จิตใจที่มันสงบ มันบ่ปรุงแต่งนั่นล่ะ มันเข้ามาระงับสังขารได้เป็นสุขอย่างยิ่ง เห็นบ่ นั่นแหละคืออวิชชา นั่นแหละตัวสร้างการปรุงแต่งให้เกิดสังขาร ที่หลวงพ่อเพิ่นเทศน์มื้อปฏิบัติธรรม อวิชชาปัจจยาสังขารานะ อวิชชาเป็นปัจจัยให้เกิดสังขาร อวิชชาคือความโง่ ความบ่รู้ มันคิดขึ้นมา แล้วมันก็เหมือนนั่นแหละ ความคิดนั่นแหละ เห็นบ่ เมื่อปรุงแต่งคือสังขารนะ หลงสังขารน่ะ มันเป็นการปรุงแต่ง มันต้องหยุด มันต้องเข้าใจ มันเข้าใจมันก็บ่ปรุงแต่ง แม่นบ่ มันก็บ่คิด นี่คือครูบาอาจารย์เพิ่นสอนนะ หยุดคิด บ่แม่นว่าหยุดคิด หมายถึงว่าห้ามคิด แต่มันคิด แต่มันเฮาไปรู้ในคิดว่าบ่แม่นเฮาคิด อยู่ไปละบัดนี้ คิดไป ทำงานไป แต่บ่แม่นเฮา บ่ยึดหั้นนะ เฮ็ดหยังไปก็บ่ยึด แต่เฮ็ดความดีได้ล่ะ เฮ็ดดี ทำความดี สบาย อันนี้แหละสงบ นั่นแหละจั่งว่าปัญญา สัมมาทิฏฐิเกิดขึ้นแล้ว มันก็อยู่ไสก็อยู่ได้ล่ะ ยิ่งอยู่วัดอยู่วาสบายอย่างเงี้ย ยุคสมัยนี้ยัง เฮาว่า โอ้ บุญหลายอยู่ เห็นบ่ มีวัดมีวา มีเครื่องอำนวยความสะดวกให้สบาย เอาหยังอีกกับโลก แม่นบ่ เนี่ยชีวิตต้องการความสุขกับอีหยัง สุดท้ายก็พลัดพราก บ่ได้หยังดอก มีแต่การเกิดมาตายถิ่มซื่อๆ หั่นล่ะ คนมาแย่งมาญาติเอาอีหยังเดียวในโลกกันอยู่ สร้างกรรมทำเวรตายไปก็เวียนว่ายตายเกิดอีก เนี่ย โอกาสเฮาได้พบพุทธศาสนา พบพ่อแม่ครูบาอาจารย์ที่เพิ่นเข้าใจธรรมะ แล้วก็เอามาปฏิพฤติปฏิบัติธรรมเดียวเนี่ย เห็นบ่ มันก็ชวนแต่ปฏิบัติธรรม มันก็เพิ่นชวนให้ไป ให้พ้นทุกข์นั่นล่ะ ชวนให้ไปนิพพานนั่นล่ะ นี่แหละคือความหวังดี ปรารถนาดีของพระพุทธเจ้าเพิ่น ความเมตตาสูงสุดของพุทธศาสนานี่ เฮาเห็นอยู่บ่ล่ะ เห็นความสำคัญอยู่บ่ แม่นมันอ้อนวอนอีหยัง คือพุทธเจ้าซอย สิ่งศักดิ์สิทธิ์ซอยนั่นน่ะ เนี่ยนี่ ตัวเจ้าของนั่นล่ะ คือสิ่งศักดิ์สิทธิ์ ทำดีก็ได้ดี ทำชั่วก็ได้ชั่วเด้ พิจารณาตามธรรมคำสอนพระเจ้า มันก็พ้นทุกข์ได้แหละ ปฏิบัติธรรม นี่อยู่ในตัวเจ้าของทั้งหมด ฉะนั้นเนี่ย เฮามาเจอสิ่งที่มันดีที่สุดก็คือสื่อธรรมะ สิ่งที่จะทำให้เฮาได้เข้าใจนี่แหละ พิจารณาเบิ่งเฮา เนาะ ว่าธรรมะฟังส่ำนี้ละ สาธุ